చచ్చినా సరే మీ పిల్లలతో ఎప్పుడూ ఇలా చేయకండి. మీ బిడ్డ తరచుగా జలుబు దగ్గుతో బాధపడుతూ ఉంటే అతనికి సిరప్లు ఇవ్వడానికి బదులుగా ఈ ఆయుర్వేద వంటకాన్ని తయారు చేసి ఇవ్వండి. దానికోసం 2 చెంచాల సెలరీ, 5 నుంచి 10 లవంగాలు, 4 నుంచి 8 వెల్లుల్లి రెబ్బలు వేసుకొని ప్యాన్ మీద బాగా వేయించాలి. తరువాత దానిని ఒక గుడ్డలో తీసుకొని కట్టలా చేసి పిల్లల ముక్కు దగ్గర ఉంచండి. ఇప్పుడు అద్భుతాన్ని చూడండి. పిల్లలు గాలి పీల్చినప్పుడు దాని సువాసన లోపలికి వెళ్ళి పిల్లవాడికి జలుబు, దగ్గు, ఫ్లూ పూర్తిగా నయమవుతాయి. మీరు మీ పిల్లల శ్రేయస్సును కోరుకుంటే ఫాలో చేసి షేర్ చేయండి.